ยังไม่แค่เปิดตัวก็หลุด Because today I am gonna win I am gonna win 我当做你的朋友我也很累大家观看 Trend 站频道。Hi everyone, today I am at shopping mall and I'm not alone. I am with my lovely friend. Let's meet her now. You have to do big opening. 准备好了吗？你不能讲泰语啦。Let's welcome Chris. 他就是我的好朋友。大家好，我叫林高兴，我叫。李约翰，今天我们只说汉语或者英语，其实说什么语言都可以，但是你不能讲泰语。知道了，知道了。谁不小心说更多的泰语，要扭屁股，就是在有很多人的地方。No God, please no, no. Ready, fight. Going to do some kind of activity together and let's see if there are anything. Yeah. Make a content together. 就是很难，对，很难。12 seconds later. 我很胖啊。I'm so fat. What? We decided to go somewhere else. Why don't we have to go somewhere else? It's better not to say. Where are we going now? Right now we are going to Times.I don't know. Times House? Times House. What kind of restaurant? Green tea or matcha coffee. Yeah. 我讲中文。你喜欢抹茶吗？喜欢茶吗？你问我。喜欢，那是我更喜欢咖啡。啊。Thank you. 他讲英语，太棒了。Because today I am gonna win. I am gonna win. 到咖啡厅的时候，你不能讲，不能跟服务员讲。泰语。In Thai, when we. Oh, I cannot speak Thai. Don't talk to me right now. Let me drive first. Okay. We're gonna die. Okay. I'm sorry. I have to focus. Focus? Yeah. I have a question. What is this thing? It's better say nothing. Maybe he want me to be safe. No, man. I want to see you shake your bottom. Are you good at dancing? Yes. Oh, my son. Now we are at Times House, and we just ordered. Oh, what's the matter? You ordered a lot. Let's see if it's yummy.What can it be? 是用这是运动啊，用运动。Or you can use it as your mic. Hi everyone. When you hear someone, you can throw this too. Sorry. Can you like hold the camera and like see how can I do it? Such a bossy. It smells so good. How to do it correctly?Are you sure this is correctly? Show it like clockwise. What is clockwise? Or here or we? I don't know. I don't know. Do whatever we want. Because we are Miley Cyrus. We can't stop and we won't stop. Whoa. Let me see. Whoa. How was it? I smell nothing.
smell nothing. Why do you take so long to just think of the taste? I'm gonna try this one. It's called... I don't know. This one. Everything called, I don't know. This one. Jjamjjeon. What is jjamjjeon? Yeah, it's jjamjjeon. We have been talking with each other both in English and Chinese. Mm-hmm. How do you feel until now? I think it's quite hard, but at the same time, it's quite challenging and exciting too. Yeah, mm-hmm. I feel so. Yeah, but I have a question. Yep. So if we want to speak English, we can speak English together. But what about people who don't know English at all and they want to improve their English? So what can they do? This is a good question. งั้นขออีเป็นผู้ภาษาไทยดีกว่าอันนี้เป็นคำถามที่ดีมากแต่คิดว่าน่าจะมีคนที่เข้ามาดูช่องเพจเพื่อที่จะฝึกภาษาเนาะภาษาอังกฤษภาษาจีนพูดเป็นภาษาไทยจะได้ตอบชัดๆไปเลยอ่ะตอบคำถามคิมที่ว่าถ้าเกิดคนที่แบบอยากจะเริ่มพูดภาษาอังกฤษได้แต่พื้นฐานน้อยมากไม่มีพื้นฐานจะเริ่มฝึกพูดยังไงดีเราสองคนอาจจะไม่ได้เก่งภาษาอังกฤษมากแต่ว่าพวกเรายังมีกันและกันในการช่วยกันฝึกภาษาแล้วเราก็แบบมีพื้นฐานมาแล้วที่จะแบบว่าคุกขึ้นมาพูดกันได้อะไรเงี้ยแต่สำหรับบางคนที่เขาไม่มีเลยมันก็ยากนะที่จะแบบอยากพูดเองจะพูดยังไงอย่างของเพชรอะเพชรใช้วิธีแบบเรียนมาในห้องเพชรอะเรียนมาจากโรงเรียนรัฐบาลไทยธรรมดาเลยนะไม่ได้เรียนห้อง EP ไม่ได้เรียนอินเตอร์ใดๆมาก่อนเราก็จะใช้วิธีแบบเก็บคำศัพท์เก็บกราฟมาที่เคยเรียนมาแต่เรารู้สึกว่าสิ่งที่เรียนมาในห้องเอาจริงมันไม่ค่อย practical เท่าไหร่จริงเราอะถูกสอนมาให้แบบท่องศัพท์จำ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 ซึ่งถามว่าแล้วทางออกสำหรับคนที่อยากจะเริ่มฝึกพูดได้มีอะไรบ้างส่วนใหญ่เลยที่แบบว่าป๊อปปูล่าคนมักจะทำกันคือไปลงคอร์สเรียนภาษาอังกฤษกับคุณครูตอนนี้เนี่ยก็จะมีคอร์สภาษาอังกฤษ English Academy by Study นะคะที่เขาจะมาสอนเป็นคลาสภาษาอังกฤษสำหรับคนที่ไม่มีพื้นฐานเลยเป็นภาษาอังกฤษทั่วไปที่ใช้ได้ในชีวิตประจำวันที่ชอบเนี่ยก็คือเขาจะมีครูฝรั่งแล้วก็ครูไทยสอนเรียนสดนะจะบอกให้เรียนสดเรียนสดด้วยใช่แต่ว่าเรียนสดอันนี้สามารถกลับมาดูย้อนหลังได้เนื้อหาที่เรียนเนี่ยก็อย่างที่บอกเลยว่าจะเป็นภาษาอังกฤษที่ใช้ในชีวิตประจำวันทั่วไปเหมาะกับคนที่เพิ่งเริ่มต้นมากๆใช่มีเรื่องอะไรบ้างอย่างเช่นการบอกข้อมูลเกี่ยวกับครอบครัวการซื้อของจับจ่ายใช้สอยบรรยายความคิดเห็นต่างๆอะไรแบบนี้เราจะได้ฝึกครบทั้ง4สกิลเลยในคอร์สนี้ทั้งฟังพูดอ่านเขียนว้าวอีกอย่างที่ดีมากๆสำหรับคอร์สนี้ก็คือเขาได้รับการรับรองมาจากมหาวิทยาลัยแคมบริดจ์เลยเรียนเกี่ยวกับชีวิตประจำวันเลยใช่เลยแล้วก็เล่นกับครูฝรั่งใช่เอาเล่นอย่างนี้ถ้าเกิดคนที่เขาไม่มีพื้นฐานนะเขาจะฟังรู้เรื่องวิธีการเรียนของเขามันเป็นแบบเราจะเข้าไปเรียนแต่ละคลาสเนี่ยคลาสละ90นาทีซึ่งใน40นาทีแรกนะคะเราจะเรียนกับครูฝรั่งเราจะฝึกการฟังจับใจความจับสำเนียงของเจ้าของภาษาเลยนะคะเราก็จะใช้วิธีการแบบตอบโต้ผ่านแชทเท่านั้นก่อนแล้วหลังจากนั้นก็จะมีการพัก10นาทีในคลาสอีก40นาทีหลังเนี่ยก็จะเป็นการเรียนกับครูไทยซึ่งเรียนกับครูไทยตรงเนี้ยเราสามารถเปิดไมค์พูดได้เลยเป็นการได้พูดภาษาอังกฤษอะไรเงี้ยซึ่งการเรียนกับคุณครู2ชาติทั้งฝรั่งทั้งไทยแบบนี้เขาเรียกว่าเป็น dual teachers model แล้วคลาสนึงมันมีกี่คนนะแล้วมันแพงปะอันนี้นะเขาจะเรียนกันเป็นกลุ่มเล็กๆกลุ่มละประมาณ 15-20 คนส่วนราคาเนี่ยเริ่มต้นที่ 1,900 บาทโดยชั่วโมงการเรียนของเขาเนี่ยมากกว่า30ชั่วโมงสำหรับคนที่ไม่มีพื้นฐานจะบอกว่าไม่ต้องกลัวเพราะว่าคลาสเนี้ยเขาสร้างขึ้นมาเพื่อคนที่ไม่มีพื้นฐานภาษาอังกฤษหรือพื้นฐานภาษาอังกฤษน้อยโดยเฉพาะคือเขาอะต้องการให้ที่ตรงเนี้ยเป็น safe space หรือว่าเป็นพื้นที่ปลอดภัยสำหรับคนที่อยากจะฝึกภาษาอังกฤษเพราะฉะนั้นอะได้พูดได้ฝึกผ่านอย่างเงี้ยโดยที่ไม่ต้องกลัวที่จะพูดผิดถ้าผิดก็อย่างที่เพชรกับคิมบอกไม่ต้องแคร์เรียนรู้จากข้อผิดพลาดเดี๋ยวจะไปบอกให้น้องเรียนเพราะว่าน้องเรียนมหาลัยแล้วแต่ว่าไม่ค่อยพูดไม่กล้าพูดภาษาอังกฤษพูดภาษาอังกฤษไม่ได้ไม่ค่อยเก่งเนี่ยจริงๆคอร์สเนี้ยเขาไม่ได้สร้างขึ้นมาสำหรับอย่างน้องคิมที่เป็นนักศึกษามหาลัยเท่านั้นนะวัยทำงานก็สามารถเรียนได้หรือน้องๆอายุ 7-18 ปีก็สามารถเรียนได้ก็คือพูดง่ายๆตั้งแต่อายุ7ขวบไปจนถึงวัยทำงานก็สามารถเรียนได้ใครที่สนใจนะคะก็สามารถไปลองดูได้นะแล้วก็สามารถเข้าไปทดสอบวันระดับภาษาอังกฤษฟรีได้เลยนะคะเพจจะแปะลิงก์เว็บไซต์ English Academy by Study ที่กล่องข้อความด้านล่างนะคะสามารถไปคลิกดูข้อมูลเพิ่มเติมได้เลยค่ะ Yay!
เธอบอกว่าคนที่มีพื้นฐานภาษาอังกฤษน้อยๆนะคอร์สนี้ถือเป็นทางออกที่ดีเลยนะคะใช่มันเหมือนมีโอกาสเข้ามาแล้วก็ราคาไม่ได้แพงด้วยได้สดด้วย listening ด้วย speaking ด้วยก็ไปลองดูกันค่ะทุกคนเดี๋ยวจะบอกนะเดี๋ยวนี้ใครรู้ภาษาอังกฤษคือได้เปรียบคนอื่นเยอะมากใช่ใช้ในการทำอะไรได้บ้างท่องเที่ยวได้ใช่แล้วก็อะไรได้อีกทำงานก็ได้หาแฟนค่ะไม่เรียนกันทุกคนโอเคต้องทำอะไรอ่ะอีสเฮินหนานนะอีสเฮินหนานดิจิตอลมาอีเว่ยหัวมันใจไทยหัวหัวมันอีติ้งเย่าเจียงไทยหยู่ใช่มาฝรั่งลองเออมันเล่นไปเรื่อย越说越错这是什么水果这是草莓这是美女我很累啊我当做你的朋友我也很累我当自己我也很累Okay, we're gonna play a game, but we don't know what it's called, so we can put subtitle. Ding, this game. NANI? お前はもう死んでいる I'm not good at making like funny face because I'm this beautiful, you know. Pet.咚咚鸡，这是我第一次来这里的。啊，我来过一次，跟妈妈来，不是男朋友。So do you have any recommendation? 日本菜，日本小吃。啊，好。日本人，很帅的日本人。嗨。三文鱼，对，三文鱼。But it's quite expensive, and I don't have enough money to buy it. So, hey, you are a good friend. Siwa, is siwa? No, it's a fish. It's a kai ba kon. Kai ba kon. Yeah, kai ba kon. He always speaks Thai. You also speak Thai, but you don't speak Thai.那豆是什么 ？Fermented soybean。这个对身体很好，但是很难吃。怎么对我们身体好呢？我也不知道。こんにちは。新幹線。啊，拉麵。日韓提到日本，你想到什么？我想到哆啦 A 梦。你呢？哆啦 A 梦。你呢 ？What do you think of？ 啊，我不可以说。你知道吗？请说不可以说，我就知道了。OK， ทุกคนสรุปว่าใครเป็นคนแพ้แพ้หมดเถอะถ้าเกิดจะหลุดพูดหลุดทำไมอ่ะมึงไม่เป็นจะขับรถว่ะกูกลัวมึงทำเองทำเองเดี๋ยวกดรับบริจาคให้ติ๋มเปลี่ยนฟิล์มหน้าจอโทรศัพท์ค่ะไม่เป็นไรพูดทีนึงค่ะกันหนึ่งชั้นเลยใช่ไหมโคตรอร่อยเลยที่เนี้ยที่เนี้ยอร่อยมากเลยที่สุขุมวิทเนี่ยอร่อยมากเลยเอาพูดไทยแล้วสบายใจโอเคงั้นเราสองคนก็จะมาอยู่พี่กูด้วยกันอยู่พี่กูด้วยกันได้เลยแม่มาจัดไปเดี๋ยวพี่กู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